మనం మాన్యువల్ గా మూవ్ చేయాలి. మనం మాన్యువల్ గా మూవ్ చేయాలంటే ఇక్కడ మనం ఇది మనకి సిపియు, ఇది మిషన్. సో ఈ సిపియులో మనం ఇక్కడ మానిటర్ ఉంది, ప్రోగ్రామ్ ఉంది, సిస్టమ్, కోఆర్డినేట్స్, డయాగ్నోస్టిక్స్. మానిటర్ నొక్కాం అనుకోండి, ఈ మనకు మానిటర్ అంటే టూల్ మనకి ఎంత డిస్టెన్స్ లో ఉంది ఏంటంటే మనకు తెలుస్తుంది. ఇప్పుడు ఎక్స్ డైరెక్షన్ ఎంత మనకి 79, అంటే ఇప్పుడు ఎక్స్ ఇది 79, డయామీటర్ 79 లో ఉంది. జెడ్ ఎంత డిస్టెన్స్ ఉంది 34, అంటే ఇక్కడ నుంచి 34 ఆల్రెడీ వాళ్ళు చేశారు కాబట్టి 34 లో ఉంది. ఇప్పుడు మనం ఏం చేయాలి దాంట్లో, మనం ఇది 32 అని ఇది 0 అని మనం మెన్షన్ చేయాలి. డయామీటర్ 32 అని, లెంత్ 0 అని మెన్షన్ చేయాలి. ఒకవేళ 0 అని మెన్షన్ చేయకన్నా ఒక 10 20 అని మెన్షన్ చేసి